గైస్ అందరికీ నమస్తే, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ ఎంజాయ్ వ్లాగ్. గైస్ మనమైతే ఇప్పుడు టవర్ క్లాక్ దగ్గర పనులు ఏ విధంగా జరుగుతాయని చూడడానికి అయితే రావడం అయితే జరిగింది. ఇక్కడ రోడ్డు విస్తీకరణ కారణంలో ఇక్కడ చెట్లను కూడా కొట్టేస్తున్నారు. అది కూడా మేము చూపిస్తాను ఈ వ్లాగ్ ద్వారా. చూడండి, లెట్స్ స్టార్ట్ ద వీడియో. హలో గైస్ అందరికీ నమస్తే, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ ఎంజాయ్ వ్లాగ్స్. గైస్ మనమైతే ఈరోజు అనంతపూర్లోనే బ్రిడ్జ్ నిర్మాణం పనులు ఏ విధంగా జరుగుతున్నాయి అది చూడడానికి అయితే రావడం అయితే జరిగింది. అది మీకు కొత్త అప్డేట్ ఇద్దామని మీకు చూపిద్దామని ఇక్కడ రావడం అయితే జరిగింది. ఇక్కడికి వచ్చిన తర్వాత తెలిసింది ఏమంటే, ఇక్కడ చూస్తున్నారా మీరు, ఈ మధ్యలో పాత్ మొత్తం కొట్టేస్తున్నారు అనమాట, తీసేస్తున్నారు. తీసేసి ఈ రోడ్డును కూడా అంటే టవర్ క్లాక్ అంటే సప్తగిరి నుంచి టవర్ క్లాక్ వచ్చే రోడ్డును కూడా సైజ్ అయితే పెంచుతున్నారు అనమాట. ఇక్కడ చూసినట్టయితే మీరు ఇక్కడ మధ్యలో ఉన్న విగ్రహాలు కావచ్చు, చెట్లు కావచ్చు, ఇవన్నీ కూడా మొత్తం తీసేస్తున్నారు అనమాట. ఈ విగ్రహాలు తీసేసి మళ్ళీ అదే విగ్రహాలు ఎట్లా ఉండేవో అదే విధంగా ఏర్పాటు కూడా చేస్తున్నారు. ఇక్కడ మీరు చూసినట్టయితే షాపుల ముందర ఇక్కడంతా కూడా అక్కడి వరకు అయితే ఈ రోడ్డు అనేది పెద్దగా రాబోతుంది. ఈ రోడ్డు పెద్దగా వచ్చేది సంతోషకరమే, కానీ ఇక్కడ మధ్యలో చెట్లు ఇవన్నీ కూడా వెళ్ళిపోతున్నాయి అన్నమాట. ప్రజెంట్ అయితే పెట్రోల్ బంక్ వరకు అయితే తీసేశారనమాట. ఇంకా పెట్రోల్ బంక్ నుంచి అక్కడ సప్తగిరి వరకు అయితే ఇంకా తీయలేదు. అక్కడ వరకు అయితే తీసేసి మధ్య మధ్యలో గుంతలు అవన్నీ పెట్టేసి నీట్గా తీసేస్తున్నారు. ఇక్కడ ఈ చెట్లు ఉన్నాయి చూడండి, ఈ చెట్లు మళ్ళీ రావాలంటే చాలా కష్టము. ఇలాంటి చెట్లు ఇవి కూడా చాలా రోజులు పెంచితే ఈ మాత్రం వచ్చినాయి. గైస్ ఇంకా మన ఛానల్ని ఎవరైనా మొదటిసారి చూస్తున్నట్టయితే ప్లీజ్ డూ సబ్స్క్రైబ్ టు ఎంజాయ్ వ్లాగ్స్. గైస్ చాలామంది నన్ను అడిగారనమాట, నువ్వు పెట్టే వీడియోస్ మాకు నోటిఫికేషన్ రావడం లేదని. ప్రతి ఒక్కరు గమనించండి, సబ్స్క్రైబ్ చేసిన తర్వాత సబ్స్క్రైబ్ చేసిన బటన్ పక్కనే ఉంటుందన్నమాట. బెల్ బటన్ని క్లిక్ చేసి ఆల్ అని యాక్టివేట్ చేసుకోండి. నేను పెట్టే ప్రతి ఒక్క వీడియో మీకు నోటిఫికేషన్ వస్తుందన్నమాట. మనమైతే ఇప్పుడు యూటర్న్ తీసుకొని అక్కడ టవర్ క్లాక్ దగ్గరికి అయితే వెళ్తున్నాం. మీరు రైట్ సైడ్లో చూస్తున్నది రఘువీర టవర్స్ అనమాట. ఇక్కడ చూసినట్టయితే మొత్తం కూడా కొట్టేస్తున్నారు. తర్వాత కొట్టేసిన తర్వాత కూడా నేను ఇంకొక వ్లాగ్ చేస్తాను, అది కూడా మీకు చూపిస్తాను. ఇప్పటికే మనమైతే 2 వ్లాగ్స్ అయితే చేయడం జరిగింది. ఇదే టవర్ క్లాక్ బ్రిడ్జ్ పనులు నిర్మాణం ఎలా చేస్తున్నారు ఏమనేది. అది నేను ఎవరైనా చూడని వాళ్ళు ఉంటే డిస్క్రిప్షన్లో లింక్ పెడతాను, అది కూడా ఎవరైనా చూడని వాళ్ళు ఉంటే చూడండి. ఇక్కడ చూసినట్టయితే మనము ఫుల్ అప్డేట్ అయితే కనపడుతుంది మనకైతే. పోయిన వీడియోలో చూసినప్పుడు మనమైతే పిల్లర్స్ అనేవి మాత్రమే వేశారు, అలాగే 1-2 దానిలకు మాత్రమే ఇలా పిల్లర్ మీద డైమెన్షన్ ఆకారంలో అయితే వేశారు. ఇప్పుడైతే పూర్తి స్థాయిలో ఆల్మోస్ట్ ఆల్ అన్ని దానిలకు కూడా ఇలా డైమెన్షన్ ఆకారంలో వేసేసారు. పనులు అయితే శరవేగంగా జరుగుతూ ఉన్నాయి, చకచక జరుగుతూ ఉన్నాయి. మనము పోయిన వీడియోలో ఇక్కడ బ్యాక్ సైడ్ కూడా రైల్వే గేట్ ఆపక బళ్ళారి రోడ్డు ఫస్ట్ రోడ్ దగ్గర కూడా పనులు ఏ విధంగా జరుగుతూ ఉన్నాయి అది కూడా మనమైతే వ్లాగ్ అయితే చేయడం జరిగింది. అది ఎవరైనా చూడని వాళ్ళు ఉంటే డిస్క్రిప్షన్లో లింక్ పెడతాను, అది కూడా చూడండి. ఒకసారి చూడండి, ఇక్కడ పిల్లర్ మాత్రమే కట్టారు, పైన డైమెన్షన్ ఆకారం అయితే కట్టలేదు. ఇది వచ్చేసి 4-వే బ్రిడ్జ్ అనమాట. ఇది కింద తవ్విన గుంత అనమాట. ఇది పిల్లర్ల కోసం, పిల్లర్ల స్టాండర్డ్ ఉండాలని కింద తవ్విన గుంతలు. ఇక్కడ దీనిలో కూడా పిల్లర్లు వేసేసారు. పిల్లర్లు వేసి నీళ్లు పడుతూ ఉన్నారనమాట స్ట్రాంగ్నెస్ కోసం. గైస్ ఈ బ్రిడ్జ్ కట్టడానికి కారణం వచ్చేసి ట్రాఫిక్ సమస్య మన అనంతపురంలో ఎక్కువైనందు కారణంగా ఈ 4-వే బ్రిడ్జ్ కట్టాలని మన గవర్నమెంట్ వాళ్ళు నిర్ణయించారనమాట. ఇది వచ్చేసి బ్రిడ్జ్ నిర్మాణం, ఈ ఫ్లైఓవర్ ఏదైతే ఉందో
ఇది 310 కోట్ల రూపాయలతో ఎస్ఆర్సి కన్స్ట్రక్షన్ వాళ్ళు ఈ కాంట్రాక్ట్ని అయితే తీసుకొని నిర్వహిస్తున్నారన్నమాట. పాత బ్రిడ్జ్ అయితే మనకు 1964 నుంచి 2021 వరకు మనకి ఆ సేవలు అయితే అందించింది. ఈ 4-వే బ్రిడ్జ్ కట్టిన తర్వాత మన అనంతపురమే ఒక అందమైన సిటీ లాగా మారుతుందని నేను అనుకుంటున్నాను. గైస్ చూశారు కదా బ్రిడ్జ్ పనులు ఎంతవరకు వచ్చాయి ఏమనేది మీకు ఒక ఐడియా అయితే వచ్చింది కదా. ఇంతటితో అయితే మన వ్లాగ్ పూర్తయిందనమాట. గైస్ ఇంకా మన ఛానల్ ఎవరైనా మొదటిసారి చూసినట్టయితే ప్లీజ్ డూ సబ్స్క్రైబ్ టు గే వ్లాగ్. థ్యాంక్ యూ ఆల్, థ్యాంక్ యూ ఫర్ వాచింగ్.